হয়েছে, শান্তিপূর্ণভাবে তারা এখানে জমায়েত হয়েছিলেন, তাদের বিকাশ ভবন যাওয়ার কথা ছিল, কিন্তু কিছুক্ষণ আগেই তাদের কিন্তু এক এক করে তাদেরকে আটক করে নিয়ে যাওয়া হচ্ছে। আমরা যখন কিছুক্ষণ আগে আমাদের ছাত্ররা, আমি কিন্তু এখানকার আন্দোলনের, আমি ছাত্র নয়, আমি প্রফেসর বাপি সোরেন। আজকে আমরা সান্তালি এডুকেশন বোর্ডের দাবিতে এখানে এসেছিলাম। এই পুলিশ বারবার একটা শান্তিপূর্ণ গণতান্ত্রিক আন্দোলন করতে দেয়নি। যে শান্তিপূর্ণভাবে তারা এখানে জমায়েত হয়েছিলেন, তাদের বিকাশ ভবন যাওয়ার কথা ছিল, কিন্তু কিছুক্ষণ আগেই তাদের কিন্তু এক এক করে ᱡᱚᱦᱟᱨ ᱜᱮ ᱥᱟᱱᱟᱢ ᱠᱚ᱾ ᱛᱮᱦᱮᱧ ᱵᱚᱱ ᱜᱟᱞᱢᱟᱨᱟᱜᱼᱟ ᱡᱟᱦᱟᱸ ᱫᱚ ᱢᱤᱫ ᱱᱟᱣᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱟᱛᱮ ᱱᱤᱭᱟᱹ ᱥᱮᱸᱜᱮᱞ ᱱᱤᱭᱩᱡᱽ ᱨᱮ᱾ ᱛᱚ ᱜᱟᱛᱮ ᱟᱨ ᱵᱚᱭᱦᱟ ᱠᱚ, ᱛᱮᱦᱮᱧ ᱢᱤᱫ ᱵᱤᱥᱮᱥ ᱵᱷᱤᱰᱤᱭᱳ ᱟᱹᱜᱩ ᱠᱟᱛᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱵᱟᱯᱤ ᱥᱚᱨᱮᱱ, ᱡᱟᱦᱟᱸᱭ ᱜᱚᱢᱠᱮ ᱢᱤᱫ ᱠᱚ ᱜᱨᱮᱯᱛᱟᱨ ᱟᱠᱟᱫᱮᱭᱟ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱩᱱᱤᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱢᱤᱫ ᱟᱱᱫᱳᱞᱚᱱ ᱥᱮ ᱠᱚ ᱨᱮᱞᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱥᱤᱠᱠᱷᱟ ᱵᱷᱚᱵᱚᱱ ᱨᱮ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱥᱟᱱᱛᱟᱲ ᱥᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤᱭᱟᱜ ᱢᱤᱫᱴᱮᱡ ᱮᱰᱩᱠᱮᱥᱚᱱ ᱵᱳᱨᱰ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱫᱟᱹᱵᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱠᱚ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱟ᱾ ᱛᱚ ᱚᱸᱰᱮ ᱠᱷᱚᱡ ᱜᱮ ᱩᱱᱤ ᱠᱚ ᱜᱨᱮᱯᱛᱟᱨ ᱟᱠᱟᱫᱮᱭᱟ ᱟᱨ ᱩᱱᱤ ᱚᱸᱰᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱚᱱᱟ ᱟᱱᱫᱳᱞᱚᱱᱠᱟᱨᱤ ᱠᱚ ᱥᱟᱱᱟᱢ ᱠᱚᱠᱚ ᱢᱤᱫ ᱢᱤᱫ ᱛᱮ ᱜᱟᱹᱰᱤ ᱨᱮᱠᱚ ᱨᱟᱠᱟᱵ ᱪᱟᱵᱟ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱴᱷᱟᱹᱣ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱟᱨ ᱚᱸᱰᱮ ᱠᱷᱚᱡ ᱠᱚ ᱚᱪᱚᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱛᱚ ᱱᱚᱣᱟ ᱥᱤᱠᱠᱷᱟ ᱵᱷᱚᱵᱚᱱ ᱨᱮ ᱡᱟᱦᱟᱸ ᱩᱱᱠᱩᱣᱟᱜ ᱨᱮᱞᱤ ᱠᱚᱨᱢᱚᱥᱩᱪᱤ ᱛᱟᱦᱮᱸ ᱠᱟᱱ, ᱟᱵᱚ ᱦᱚᱸᱵᱚᱱ ᱠᱷᱚᱡᱟ ᱡᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱚᱨᱢᱚᱥᱩᱪᱤ ᱟᱵᱚᱣᱟᱜ ᱦᱩᱭᱩᱜ ᱞᱟᱹᱠᱛᱤ ᱦᱮᱱᱟᱜᱼᱟ᱾ ᱟᱨ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱥᱤᱠᱠᱷᱟ ᱵᱳᱨᱰ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱮᱰᱩᱠᱮᱥᱚᱱ ᱵᱳᱨᱰ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱟᱵᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱫᱚᱨᱠᱟᱨᱚᱜ ᱠᱟᱱᱟ ᱟᱨ ᱞᱟᱜᱟᱜᱼᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱥᱚᱨᱠᱟᱨ ᱱᱤᱭᱟᱹ ᱨᱮ ᱪᱮᱫᱟᱜ ᱵᱟᱭ ᱢᱮᱫ ᱞᱩᱛᱩᱨᱟᱜ ᱠᱟᱱᱟ? ᱛᱚ ᱴᱷᱤᱠ ᱜᱮᱭᱟ ᱜᱟᱛᱮ ᱟᱨ ᱵᱚᱭᱦᱟ ᱠᱚ, ᱫᱮᱞᱟ ᱵᱚᱱ ᱠᱟᱹᱴᱤᱡ ᱵᱚᱱ ᱧᱮᱞ ᱠᱟᱜ ᱞᱮᱜᱮ ᱵᱟᱯᱤ ᱥᱚᱨᱮᱱ ᱜᱚᱢᱠᱮ ᱪᱮᱫ ᱮ ᱢᱮᱱᱫᱟ᱾ যে শান্তিপূর্ণভাবে তারা এখানে জমায়েত হয়েছিলেন, তাদের বিকাশ ভবন যাওয়ার কথা ছিল, কিন্তু কিছুক্ষণ আগেই তাদের কিন্তু এক এক করে তাদেরকে আটক করে নিয়ে যাওয়া হচ্ছে। আমরা যখন কিছুক্ষণ আগে আমাদের ছাত্ররা, আমি কিন্তু এখানকার আন্দোলনের, আমি ছাত্র নয়, আমি প্রফেসর বাপি সোরেন। আজকে আমরা সান্তালি এডুকেশন বোর্ডের দাবিতে এখানে এসেছিলাম। এই পুলিশ বারবার একটা শান্তিপূর্ণ গণতান্ত্রিক আন্দোলন করতে দেয়নি। যে শান্তিপূর্ণভাবে তারা এখানে জমায়েত হয়েছিলেন, তাদের বিকাশ ভবন যাওয়ার কথা ছিল, কিন্তু কিছুক্ষণ আগেই তাদের কিন্তু এক এক করে